তো আমি খান আজিবি আমি এইটো ফ্যামিলি রেস্টোরেশন লাগা কথা কব মন আছে এমেন ফ্যামিলি তো কি হইলে রেস্টোর হব রিস্টোর করবলে এইটো রেস্টোরেশন সব কিংডম অফ গড ঈশ্বর লাগা কিংডম তো হইলে সব তো রিতেহে হইত ঈশ্বর পৰা নতুন করা বস্তু তো হইলে আগেতে পৰা নকরে তো আগে যাই কিনা নকরে পিছে যাই কিনা করে তো সবই মানুহ লাগা প্রিন্সিপলস আৰু ঈশ্বৰ লাগা প্রিন্সিপলস আলাগ আছে তো মানুহ লাগা ভাবনা ঈশ্বৰ লাগা ভাবনা আলাগ আছে তো মানুহ তো উপর যাব গলে উপর যায় হলে ঈশ্বর লাগা কথা তো উপর যাব গলে নিচে যাব লাগে গৈ ফার্স্ট মানুহ তো হলে বেশি হবলে দিবলে মন আছে গলে মানে পয়সা খান আছে গলে জমা কোনে রাখে তো হয় না নহয় জমা কৰি কৰি না বেশি হব ঈশ্বর বা কই দিবি আৰু পাব গৈ তো সব উল্টা আছে তো আমি খানে এনেকে উল্টা দেখে তো কি নিমিত্তে আদাম লাগা টাইম पर সব উল্টা করে দিয়েছিল ভগবানকে তো উল্টা থাকা তো সিধা আছে ভাবে ঈশ্বর বাগান না এইটো তো উল্টা আছে হালেলুয়া তো যিশু পৰা আহা লগে লগে চাবি না তাই পৰা কি কৈছে রিপেন্ট পৰা কৈছে তো এমেন রিপেন্ট মানে ঘুরি যাবি কোয়াস বিচার তো আপনি ইফালে ভাবনা করে আছে ইফালে আছে দে যিশু খ্রিস্ট এইটো পৃথিৱীত আহা তো রিস্টোর কৰিবলৈ আহা আছে তো এইটো পৰা আমি খান রিসিভ কৰিবলৈ সব তো রিতে আছে তো হালেলুয়া সবই রেস্টোরেশন লাগা ল আছে কানুন একটা আছে এনে পৰা রেস্টোর নহয় তো বেশি মানুষ রেস্টোর করে আছে কোয়াতে হলে আসলে এইটো মডিফিকেশন আছে মডিফিকেশন এইটো মানুহ খান নিজেকে মডিফাই করে না মতা খান মাইকী খান এইটো মডিফিকেশন আছে রেস্টোরেশন নহয় ইয়াতে কিবা কিবি লাগাই কিনা এইটো কি খান কৰাটো হইলে আজি ব্ৰাতে মানন কিনে আগৰ নাই এইটো সব মডিফিকেশন আছে হালেলুয়া এইটো রিস্টোরেশন লাগা কানুন আছে দ্য ল অফ রেস্টোরেশন কয় এইটো চারটা বস্তু থাকিব লাগে তাতে নাম্বার 1 তে আছে এইটো অরিজিনাল প্ল্যান তো থাকিব লাগে ব্লু প্রিন্ট তো অরিজিনাল থাকিব লাগে এইটো সব অনেক কিন্তু অরিজিনাল ডুপ্লিকেট পৰা নহব ব্লু প্রিন্ট তো হলে এইটো অরিজিনাল ব্লু প্রিন্ট তো লাগে অরিজিনাল প্ল্যান তো লাগে অরিজিনাল ডিজাইন তো লাগে কি নিমিত্তে এইটো কিবা কৰিছিল অরিজিনাল তো লাগে তো নাম্বার 2 তে অরিজিনাল মেটেরিয়ালস খান লাগে কি বস্তু চলাইছে ফর এক্সাম্পল বিল্ডিং একটা বানাতো হইলে রিস্টোর কৰিবলৈ আছে এইটো বিল্ডিং তো হইলে মডিফাই নহয় কেনা রিস্টোর কৰিবলৈ আছে কইলে মানে এইটো অরিজিনাল ডিজাইন তো লাগে এইটো বিল্ডিং লাগা ব্লু প্রিন্ট তো আনিব লাগে এইটো ব্লু প্রিন্ট তো চাই কেনা হে এইটো পিছতে অরিজিনাল মেটেরিয়ালস লাগে কি সামান চলাইছে এইটো অরিজিনাল তো লাগে এইটো পিছতে সবই কোনটো কিমান কোমতলে থাউজেন্ডস হাজার হাজার সাল আগে লাগা বিল্ডিং খান আছে এটা সামান খান বিচাৰিব লাগে এইটো কি সামান চলাইছে ইন্ডিয়াতে সবই কোনবা বিল্ডিং খান আছে ইয়াতে সামান আনা দলে তাহান ইটালী পৰা আনিছে কত পৰা আনিছে এনেকা সামান খান আছে তো এইটোকে রিস্টোর করব গলে মানে অরিজিনাল স্টেটতে লৈ যাব গলে মানে অরিজিনাল সামানটোহে আনিব লাগে ডুপ্লিকেট সামান নহব এইটো প্লাস্টিক বস্তু খান পৰা নহব বেশি মানুহৰ অরিজিনাল বস্তু বিচাৰিবলৈ নাপাৰে তো অরিজিনাল সামান নাপা পৰা কি কৰে তাহান ডুপ্লিকেট হালি দে প্লাস্টিক খান হালি দে তো আমি খান ফ্যামিলি দিবি বেছিভাগ এনেকা আছে তো অরিজিনাল তে রেস্টোর করবলে আমি খান নাপারা হয়ে যায় আলসি লাগি যায় তো ডুপ্লিকেট হালি দে তো শাদিতে ভাবি যাবি তো প্লাস্টিক লাগা এইটো মেটেরিয়ালস লাগাই না শাদি কোনে রাখা তো প্লাস্টিক বস্তু খান চাবলে সুন্দর তো সুন্দর আছে দে আলে ভ্যালু নাই তালা দাম নাই কি হব প্লাস্টিক লাগাই তো লাগাইছে গলে এতিয়া তো একো নহব জুই আহা তামতে চাবি কি হয় প্লাস্টিক তো জুইতে হালি চাবি তো কি হয় পুরা গলি কিনা খতম বেশি লাগা শাদি কিলে এনেকা হয়ে আছে বেশি লাগা পরিবার তো কিলে জুলি কিনা খতম হয়ে যায় কি নিমিত্তে প্লাস্টিক সামান খান বেশি হালি কিনা আছে দাম না থাকা কাম না থাকা সামান বেশি হালি কিনা আছে হালেলুয়া এইটো বিচাৰা তো টাইম লাগে এইটো ওরা বাইবেল তে কৈ আছে হি হু ফাইন্ডস এ ওয়াইফ
wife pa manu to finds good thing ko ase maiki pa to bhal bostu ase koisu to bisharobo lage to bhal maiki eni bara na pai to wah baba brother manan kiman study korise apni na jane ta he ase pura sacha to eni bara paise bhabi ase ne eni bara pa na dai bo kiman prayer and fasting korise ta apna poila mostu dakise ta patla hoy jaise ta ene maiki khan ene tene na pai to bal maiki khan ene footpath te pai ke na phat utha khan to ile to an to apnan bhi jani ase kini ka hobo yate nahi ekta bhi ini ka to footpath para utha khan to ile apni maiki besale footpath te jai neki shadi korebo hoy mai korebo bisare bole lage dei to aro original method to cholabo lage tate construction korante kininga kuris so original blueprint to lage original materials lage original itu I mean original construction laga method to lage aru itu bisarebo lage to itu pura he restore kore to original state te loi jabo gile mane itu khan nai kole mane to ile itu modification he ase Hallelujah. Amen. So ami khan itu kotha monte rakhi na. Ami khan sabi na church bhi inega ase to. Ami visa kona itu pura light ai jaise eta. Church bhi aji sai kena jaise gole to church planting kora to hoile. Ami khan original kaida para nokore to. Isor laga original plan para church plan kora to kinega ase. Sabi aji ke liye church plan kora to hoile ene tene manu para church plan korte to. Bible school te jagena 3 mahina thakise ahigena church plan korbo start koru amen aro kumba ministry te 6 mahina kaam korise ahigena church plan koru seminary pass hoigena aglaise church plan kor debu নহলে kumba evangelist ase kumba ta jaigena ekdom ha hu hoigena manu khan ekdom khushi paise evangelist para church plan kor debu sabi church plan kora to pastor para bhi no kore to ki bhabe as bible de sabi na bible te ami ke no he bible te saise gole to church plan kora khan to le apostles khan aur prophets khan e korise to apuni sabi to tate ithuni mete aji saise gole church khan te discipline ekta nai to sabi apostles khan prophets khan church plan kora to tam isor laga original plan to inika ase to itu pura apostles khan prophets khan jode church plan kore ase itu jaga te fear of the lord thaki jay aji church te kile fear of the lord nai first century christians khan ke sabi to fear of the lord to church jabole bhi bhoy lage na jabole bhi bhoy lage fear of the lord iman ase to church bhitor to missa kobole bhi bhoy lage manohan missa ko manohan kinega on the spot giri jay jodi kine dekha na Paul pura ki ko ase are gospel te aike na bisi misa kora manohan ke hatai dibe na prithvi pura ko ase to are iman adhikar ase niki hoy to iman adhikar ase to yes hallelujah amen pap te boha manu khan ke to hele hatai dibe ko ase to na mane kotha na mane koile to bible puri sabi to are Paul pura ki lenga kotha khan koi na inega bhavna ulai to hole bhi itu inega kotha la an hoy adhikar samne man ase to so apostles khan prophets khan laga ta khan par jita church plan kore fear of the lord ani de church te discipline ani de ekta aro ekta authority ekta ani de govern kora to ekta ani de to hallelujah aji laga church te saise gole to inega nai বেশিরভাগ তো হইলে চার্চ তো কোন পারা হে স্টার্ট করে আর কোন পারা রাজ করে ডিমনস খানে আই মিন ডিকনস খানে করে পাউরি যায় তো ডিমন আর ডিকন ফটফট উলাই যায় হালেলুয়া আমেন প্রেজ গড সো ঈশ্বর লাগা অরিজিনাল প্ল্যান তে আমি খান যায় আছে গলে মানে ঈশ্বর লাগা অরিজিনাল ডিজাইন দে যায় আছে গলে মানে ব্লুপ্রিন্টে যায় আছে গলে মানে দলে চার্চ তলে নে গ্রো গুনা যাব
Hallelujah. Amen.